సో ఫ్రెండ్స్ డెమో చూశారు కదా. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ముందుగా ఫుల్ సాంగ్తో వీడియో చూడండి, అప్పుడే మీకు క్లియర్గా అర్థమవుతుంది. ఎక్సలెంట్ వచ్చింది వీడియో, సూపర్ అంటే సూపర్గా ఉంది ఫ్రెండ్స్. వీడియో సూపర్ ఉంది. ఒకసారి ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్ గ్రూప్లో ఉంటుంది, లేదా ఇన్స్టాలో ఫాలో చేస్తే అక్కడ కూడా ఫుల్ సాంగ్తో వీడియో ఉంటుంది. సో చూస్తే నచ్చితే మాత్రం లైక్ చేయకుండా వెళ్ళిపోకండి. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలాగే కంప్లీట్గా మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్, మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. సో బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫొటోస్ మాత్రమే ఉంటాయి. సో క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సూపర్గా వస్తుంది వీడియో. కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే తప్పకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటోని టాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ వేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ వేసి దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, సో మళ్ళీ థర్డ్ ఫోటో పేస్ట్. సో 3 ఫొటోస్ పేస్ట్ వేసుకోండి. సో ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. 4 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి దాని తర్వాత వచ్చే ఫోటో పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ వేసుకోవాలి. ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ని పేస్ట్ వేసుకోవాలి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంప్లీట్గా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో నేను మాత్రం స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి ఫ్రెండ్స్ లాస్ట్ వరకు. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. లాస్ట్ 27 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ 3వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. 5 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్, 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటోని పేస్ట్ వేసుకోవాలి. సో కొంచెం పెద్ద సైజు ఉంటుంది కదా, ఆ ఫోటోని మాత్రమే పేస్ట్ వేసుకోండి. సో చిన్న సైజ్కి ఆల్రెడీ ముందే ఎఫెక్ట్ యాడ్ చేసుకున్నాం. సో ఇప్పుడు పెద్ద సైజు ఒక ఫోటో మాత్రమే, ఒక్కొక్క ఫోటో మాత్రమే ఉంటుంది. దాని ఇలా కంప్లీట్గా లాస్ట్ వరకు పేస్ట్ వేసుకుంటూ చివరి దాకా వెళ్ళండి ఫ్రెండ్స్. ఇలాగే కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. సో కన్ఫ్యూజన్ ఏముండదు, సింపుల్గా యాడ్ చేసుకోవచ్చు. లాస్ట్ 28 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా.
షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.